코골이 장치의 올바른 사용법과 주의사항에 대해 알려드리겠습니다. 코골이 장치는 아래턱을 전방으로 위치시켜 수면 시 좁아지는 기도를 확장시킵니다. 착용 시 공기의 흐름을 원활하게 하여 코골이 및 수면 무호흡 감소에 도움을 줍니다. 장치 착용 시 일정 기간 동안 적응이 필요합니다. 약 3일간 침이 일시적으로 더 많이 나올 수 있으며 이는 자연스러운 현상입니다. 약 3일간 앞니에 다소 뻑뻑한 느낌이 들 수 있으며 불편감을 느낄 수 있습니다. 장치를 착용하시면서 점차 헐거워지는 느낌은 자연스러운 현상입니다. 장치 사용 중 나타날 수 있는 증상은 일시적으로 교합 감각이 변해 기상 직후 어금니가 뜨는 느낌이 발생할 수 있습니다. 장치를 제거하고 일정 시간이 지나면 교합 감각은 되돌아옵니다. 저작 운동이 교합 감각을 회복하는 데 효과적일 수 있습니다. 장치의 두께로 인해 수면 시 입안이 건조할 수 있어 취침 시 가습기 사용, 젖은 수건 비치 또는 면 마스크 착용으로 건조함을 완화할 수 있습니다. 또한 의료진의 안내에 따라 정확한 주기에 맞춰 정기적으로 내원하셔야 합니다. 내원 시 장치를 반드시 지참해 주세요. 장시간 방치 시 장치 변형, 교합 변화 및 턱관절 증상의 심화 등 부작용이 발생할 수 있습니다. 장치 사용 방법으로는 병원에서 안내해드린 착용 스케줄에 따라 규칙적으로 사용해 주십시오. 앞니를 먼저 맞추고 어금니 부분을 손으로 꾹꾹 눌러서 장치가 치아 끝까지 들어가도록 맞춰주세요. 위아래 치아를 물어서 맞추면 장치 파절 가능성이 있습니다. 장치 착용 시 소리 여부는 중요하지 않습니다. 장치 보관 관리 방법 안내드리겠습니다. 장치를 장착하지 않을 경우 찬물 혹은 미지근한 물에 담가서 보관해주세요. 2일에 한 번 약국에서 파는 틀니 세정제로 소독해주세요. 뜨거운 물에 세척하거나 삶는 행동, 치약으로 장치를 닦는 행동은 금지합니다. 장치는 착용 전후로 흐르는 물에 칫솔로 깨끗이 닦아주세요. 주의사항을 잘 지켜주시면 치료 효과를 극대화하고 부작용을 최소화할 수 있습니다. 궁금한 점이나 불편사항이 있으시면 언제든지 문의해 주시기 바랍니다. 귀하의 건강과 편안한 수면을 기원합니다.